ডরাই গেছস নি? হ্যাঁ? ছাড়ো, আত ছাড়ো। ডরাইস না, ডরাইস না। তোর নানা নাই নি? অতো বুড়ি থাকিয়া আখতা দেখি তুই শিয়ান অই গেছস। আত ছাড়ো তে। ছাড়মু নে। অউ যে তুই গেদা আছলে, গেদার থাকি তোরে কুলো পিঠো করিয়া অত বড় করছি, আর অখন আতো ধরতাম পারতাম নায় নি? না, না, আগে ছোট আছলাম, ইটা আরেক কথা, আর অখন বড় অইছি, অখন যে তুমি আমার আতো ধরছো, মানষে কিতা কইবা? ছাড়ো আমার আত। ও ভাই, আয়। অউ দেখো চাইন বা, কিতার তনে কিতা মাতে। তুই আর আমি অইলাম নানা এবং নাতিন। এই, তোর আতো ধরলে কিন্তু জাত যাবি নি? না, না, জাত যাইতো না, অইলে ইজ্জত যাইবো। ইজ্জত যাইবো মিয়া, হে? বয়স অইলে অইলে বুদ্ধি খান অইলো না। অউ যে তুমি অত শিয়ান এগু ফুড়ির আত খানো ধরলায়। হ্যাঁ। কও চাইন তুমি অখান ঠিক করলায় নি? ও বা মসদ্দর, এই তুমি এমন মাঝে আমরার মাঝে হামাইলায়, ইগু আমার নাতিন নায় নি? ওই, ওই। তে নাতিনরে হুরুত থাকি বড় করছি, আতো ধরছি, ইনো দুষ কিতা অইলো বাবা? ও হুনো, দেখি গো, দেখি গো, মাই, ও মাই, হুনো। এরে হুনো, হ্যাঁ। ও হুনো, এখনো নানি ভদ্রতা হিকো, ভদ্রতা হিকো। অউ যে কইরায়, গেদা কালো উরো লইছো, এই করছো, সেই করছো, হিটা আছিল আলাদা সময় বা সোনা। এখন শিয়ান অইছে, এখন তুমি আরক চউখে দেখতায়। বাপেও তো ফুড়ি শিয়ান করে নানি ছোট কাল থাকিন, বড় ইয়ারলে হই একটু শোষম উষম তুকানি লাগে। আর তুমি অইছো নানা কুটুম্বে পাগল। তুই তো দেখি আমার গর্দনাত ধরিয়া কথা করে, হ্যাঁ? আমি কিতা তোর ফুড়ির আতো ধরছি নি? তাইনর ফুড়ির আতো ধরছো না তে কিতা অইছে? আমার তো আতো ধরছো। ওই, ওই। হ্যাঁ? অউ দেখো, ফুড়িরে অভিযোগ, তুমি ফুড়ির আতো ধরলায় কেনে? এরে হুনো, বেটা মানুষর অনুমতি ছাড়া আতো ধরা ঠিক নায়। কিতা মিয়া, ইটা কিতা শুরু করছো? আর কিলা তুমি বালা অইবায়, হ্যাঁ? জোয়ান কাল থাকি তো তুমার অউ এক অভ্যাস, তুমি অউ বেটিন দেখলে, ফুড়িন দেখলে, তুমার ফিসলামি করলে, না জিলকাইলে তুমার বালা লাগে না। ও মসদ্দর, আমি তো রে বা সরল মনে, বুঝছস নি? ইগু তো আমার নাতিন বা। ও নাতিন, সরল মনে কই বুলে তাই তো একবারে গেদার থাকি এই পর্যন্ত বড় অইছে। এর লাগি তাইর আতো ধরছি, খারাপ নিয়তে ধরছি না রে ভাই। ও চাচা, তুমার খারাপ নিয়ত অউক আর সরল নিয়ত অউক আর যেছাতা অউক না কেনে, ইখান তো মানুষ ঠেকাত নায়। অউ যে তুমি ধরছো, আমার জাগাত অন্য কেউ দেখলে তো অখন শেষ আছিল। তাই বেটির অখন বিয়ার বয়স, বিয়া শাদি খানো তো অইতো নায়। কে কিতা উড়াইবো জানো নি? হ্যাঁ। ও বেটি, তুমি আর উবাইছো কেনে? যাও, আচ্ছা, যাও। যাই গি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম সালাম। কত ভদ্র ফুড়ি, কত বালা ফুড়ি। বালা, বালা। তাই তো খুব বালা বা। তুমি তো অখন ইজ্জতো দাগ লাগাই দিছলায় মিয়া। ও তো রে বা, খালি কিতার তনে কিতা মাতস। কুনটা মাতিয়া না, বালাও। বালাও, নাইলে খুব অসুবিধা অইবো। ও, যাও মিয়া। মন আমার সরল। আর মনাইও না, মনাইও না, হবিস খানো। দেখলায়, দেখলায়। তাইও আমারে মন্দ কইলো, মসদ্দরেও আমারে গাইল দিলো, বুঝলো না। সোনাউল্লার মনখান বুঝলো না। সরল মনে, সরল মনে সোনাউল্লায় টেম্পু চালায়। কই গেল রে ছাগল? কই তুকাইতাম, গো কই গেল? আইজ আম্মা মারিলছইন আমারে। নাতিন, কেনো গেছলে? না বা নানা, গেছলাম ছাগিগু তুকানি, ছাগিগু পাইরাম না। পাইছস না? না, না। অউ দেখ, ছাগি অগু হারাইয়া তুই অইছস পাগল, আর আমি নি তোরে পাইয়া অইগেছি পাগল বে। তা কিতা মাতো বা নানা? দূর হ, ঢং কররাম তোর লগে। ও, ও কথা কও, আমি তো মনো করছি পাগল অইগেছো না কিতা। দূর যা, আমি পাগল অইতাম কেনে? আমি তো তোরে দেখিয়া, বুঝছস নি, মনটা আমার বুলবুল অইগেছে। দেখি নানা, হরো চাইন পথ ছাড়ো, আমার ছাগিগু পাইরাম না তুকাইয়া, আইজ আম্মা আমারে মারবা। আচ্ছা, মারতা নায়। কইবে, নানার লগে উবাইয়া তুরা গফ করছে, তুরা গফ করিলাই দে রে বইন। তোর লগে গফ করলে আমার যে বালা লাগে বে, তুমি আতো ধরলায় কেনে? আমি অখন কিন্তু মানসিক জানি, তুমি আতো ধরছো। দূর রসিদ দেওয়াই। না, আমার আত ছাড়ো, ছাড়ো, আমার ছাগিগু তুকাইয়া পাইরাম না। তুই আমার নাতিন, তোর লগে আতো ধরলেই কি আর পাও ধরলেই কি? তুই আমার নাতিন নায় নি? বুঝছি তো, তা আত ছাইড়া মাতো। মাতমুনে, যাইবে নে। এর লাগি একটু মিল মহব্বতর মাত মাতি না। মাইনষে কিতা কইবা দেখলে? দূর যা, কিচ্ছু কইতা না, তোর নানা নায় নি আমি? তুমি আমার নানা, মাইনষে তো বুঝতা না, মাইনষে নু বদনাম ঘটাইলবা। বুঝবা, বুঝবা। দুখান রঙ্গরসর গফ করি না নে বে। না, না, দেখি আত ছাড়ো, আমি যাইতাম গি। দেখি ছাড়ো আত। ছাড়ো, আমার ছাগি হারাই গেছে, ছাড়ো। আমার সময় নাই। আম্মা নাইলে আইজ বকিবা আমারে। ছাড়ি দেও। দূর যা। আম্মারে কইতে কিতা, আর ছাগি তুকাইতে কিতা? তোর ছাগি আমি তুকাইয়া দিমু, বার করিয়া দিমু। একটু গপ করিলাইতে রে গো বইন। আমার ছাগি আমি তুকাইমু, দেখি আত ছাড়ো, দেখি হরো। এ কিতা রে, এ কিতা? আই মারিল বা আম্মা, বুড়া বেটা এগু লাগাইছে। এই, ইগুর তো চান্দি গরম অই গেছে রে। দেখো চাইবা, সুখ দুঃখর দুখান গপ করতাম চাইলাম, আর আমারে ইলা তো দেখা মারার কথা নায়। ইগু মনে অয় চান্দি গরম অইছে। সোনাউল্লারে মনে অয় ইগু দেখতে পারে। যার যত জ্বালা সারা অইলো গি ঠাকু ভাই, সারা ঠাকু ভাই। অউ এলকু চাও চাইবা সোনা, পথ ঘাটরও নাই বায় ব্যবস্থা, সায় সিজিল নাই। অউ নিজেও বালা যাইতায়, কুনবায় যাইতায় ইবায়দি। পথ ঘাটও নাই। কিতা করবায়? বাড়িত গিয়া হাতবার যাইতায় খালি এক বিচারর লাগি। অমুক তমুক তমুক যাইতে যাইতে নাই। বুড়া, বুড়ার ঘরর বুড়া। বুড়ার ইসলামে যাইতো না, বুড়ার ঘরর বুড়া। জিগা পারো না, তিনটার বা তিনটার আতো ধরে খালি বুড়ার ঘরর বুড়া। কিতা গো মাই, কিতা অইছে? ই চিল্লা চিল্লি করস কি, কিতা অইছে? চাচা আর মাতিও না। হ্যাঁ। বুড়া বেটা এগু যে সার গু খালি আতো ধরে খালি মাতে। কিগে, কিগে আতো ধরিয়া মাতে? অত বড় সাহস, ঠাকু ভাইর এলাকাত জুয়ান ফুরিন্তর আতো ধরিয়া মাতাত, ইগু সাহস অইছে, করগু ইগু, মানু কিগু? অত জাতর ফিস্তা সোনাউল্লা না নাই। ইগুতার মাত আর মাতিও না, ইগুতার মাত মাতিও না, চিন্তা করো আর সোনা, হে, একেবারে অউ যে জুয়ান কাল থাকি অউ বদ অভ্যাসটা বুড়া অইয়া আছে, এর বাদে অভ্যাস গু ছাড়তো পারে না, হে, ফুরিন্তর বেটিন্তর আতো না ধরলে বুলে হে মাততো পারে না, গায়ে গপ করতো পারে না, মাথা খান গরম অই যায় না নি ইগুর ইতা হুনার বাদে। আমি বারইছি ছাগল তুকানিত, বেটা আমার আতো ধরি রাখো, তুমি ছাগল তুকাইতা কেনে, আমি তুকাই দিমু, তুমি কেনে কষ্ট করতা? দেখো চাইবা, দেখো হে, অত বড় ফুড়ির আতো ধরিয়া হে যে মাতামাতি করে, তার লজ্জা শরম কুনতা আছে নি, কও চাইবা সোনা, মাথা গরম অই যায় না নি? মুরব্বি দেখিয়া কিচ্ছু মাতছি না বা চাচা, বুঝছো নি? মাইনষে দেখলে কিতা কইবা? নাইলে তাইলে অগুদি বাইরাইলাম না দইরা আমি। ইগুদি নায়, ইগুদি নায়। আতর কান্দাত যেতা পাইবা অতা দি বাড়িয়াইতায়। তে তেউ তার অউ যে লাজ লজ্জা শরম যুদি থাকে, থুড়া যুদি থাকে কিঞ্চিত পরিমাণ তে হায়া গুরিয়া আইবো জাগাত, গুরিয়া আইবো। চিন্তা করো বা সোনা। আচ্ছা গো মাই, যাইতায় খানো যাও গিয়া, যাও গিয়া, হাঞ্জা অই যা। যাইগি দন, ছাগল এগু পাইরাম না। ও, আচ্ছা, ছাগল তুকানি, যাওগি, বেইলও পড়ি যার বেটি, ও বেটি। ওয়ালাইকুম আসসালাম। বেইল পড়ি যার, বুঝছো নি, ফট করি আইও। ই হালা যুদি আবার পায় তে বেড়াছেড়া করবো, চিন্তা কররায় নি, কি কাণ্ড খান করের বা সোনা, কিতা করতো খিয়ালর মাঝে, ইগুরে তুইলা ছাড় দিলে অইতো নায়। বেপথিরে পথ দেখাইলে হেও মারে আগে লাত। আর পেট ভুক্কারে খাওয়াইলে হেও খারে আগে ভাত। বউত জাতর বেইমান দেখছি, বেইমান আছইন জাতে জাত। বিশ্বাস কইরা ঠেকতায় নি, পিছে দিয়া মারে লাত। মানষরে বিশ্বাস করবায় কিলা, কথায় আছে না নি, নিজে চুর অইলে বাপরে দিও বিশ্বাস নাই। অত বিশ্বাস করার দরকার নাই। এরে হুনো ঠাকু ভাই, কুনতা যুদি কওয়ার অয় ক্লিয়ার করিয়া কও, আমার লগে ইনো আইয়া তামশার মাত মাতিও না, আমি তুমার তামশার মানুষ নায়। ও আইছইন রে আমার ঢঙ্গিলা, হে? আমি আর মানু পাইয়ার না যেমন ঢং করতাম। সারার বাদে বেইমান অকলরে দেখলে আমার গলার তলে অনো খাজুয়ায়। অউ এরলাগি চাই গালিয়াইতাম, কিন্তু গালিয়াইলে তো মুখ নষ্ট অইবো, নষ্ট অইবো। গালিয়াও, গালিয়াও, বেইমান অকলরে গালিয়াও, মসদ্দর মিয়ারে গালি দিও না, বুঝছো নি? মসদ্দর মিয়ায় তুমার হকল কুকীর্তি পকেটো লইয়া আটইন। এই, কিতা কইতে চাইরে তুই? কিতা কইতে চাইরে? কইতাম চাইরাম, হক্কল মাতো কান দিও না, নাইলে মান সম্মান লইয়া আটতায় পারতায় নায় রাস্তা মুখা। মসদ্দর মিয়ার দুইও টুটো চাবি ছাড়া তালা মারি। যদি তালা খুলিলাই, তাইলে মনো করিও ঠাকু ভাই, শান্তি তুমার নাই। এরে হুন মসদ্দর, থ্রেটিং দিস না, বুঝছত নি? আমার গেছে তোর বউততা আছে, বউততা আছে। সারার বাদে মাত অইছে একলগে চলাফিরা করছি নানি, ছাড় পাইতায় নায়। ও সোনা মাই গো মাই, আমারে কিতা ব্ল্যাকমেইল করাও না কিতা? হুনো, হুনো ঠাকু ভাই, মসদ্দর মিয়ায় কেউরে ডরাইন না। আর মসদ্দর মিয়ায় হারা জীবনে এমন কুনু দুষও করছইন না, যে দুষর কারণে মানুষর সামনে মাথা নিচা করিয়া চলা লাগবো। ইতা মসদ্দর মিয়ায় কাম করছইন না। মসদ্দর মিয়ায় যেতা কাম করছইন, মাথা উচা করিয়া সমাজর 100 মানুষর সামনে উবাইতা পারবা, বুঝছো নি? ওই, ওই, কার কতখান ইতা সারা ঠাকু ভাইর জানা, বুঝছো নি? যা মান সম্মান কামাইছো তুমি, ইখান তো দেখিয়ার। এই, ও ভাই, হুন, এক লগে চলাফেরা করছি, গাঁওত আটিছি, ঘুরিছি। এর বাদে হুন, শেষ পর্যন্ত টাকু ভাইয়ে, এখন পরগনার মুরব্বি টাকু ভাই, ই অত্র এলাকার সারার বায় বিচার করইন। তুমি মসদ্দর যে মসদ্দরউ রইছো, খানো কিতা ইতা সব জানা। আসাইলায় রে বা টাকু ভাই, আসাইলায়। এরে হুনো, বাদ মানুষর সমাজো কদর বেশি, বালা মানুষর কদর নাই। অউ যে আমি বিচার আদালতো গেলে হাছা মাত মাতিলাই, এরলাগি মানুষে আমারে নেয় না। নেয় কারে জানো নি? যার পকেটো টেকা 500 হারাইয়া দিলে হাছারে মিছা, মিছারে হাছা করতে পারবো, তারে নেয়, এরলাগি বিচার আদালতো যাও। আরক কথা অইলো গি, আমি বেইমানি পছন্দ করি না, এরলাগি কেউর বিচারো যাই না। মনো করিও না মসদ্দর মিয়া বিচারি নায়, বুঝছো নি? এই, এই, চিন্তা কইলায় নি বা শুনা, কিতা কইতে চাইরে তুই? হে? আমারে বেইমান কইলো না কিতা? বেইমান কইলো? এই, আমি না আগেউ কইলাম রে, বেইমান অকলরে দেখলে আমার গলার তলে খাজুয়ায়, এমরা আমার চিন্তা করতরায় নি, তাইন আইছইন বালা মানুষ রে, অত ইমানদার আইছইন, ইমানদার, যা কুনটা কইলাম না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা করতায় গো বৃষ্টি, আছো নি বালা? অয়, আছি বালা। কই যাইতায় এবলা? ওই সামনে যাইতাম। এখন শিয়ান অইছো বইন, আর এখন অইলো গি গাঁও চক্কর বেশি দিও না। চক্কর চাক্কর তো দেই না ভাই, অউ যাইরাম এক দরকারে। আচ্ছা ঠিক আছে, যাও, আর বেশি দেরি করিও না, তাড়াতাড়ি আইও, আইন্দাও তো অই যায়। ও আচ্ছা, তে যাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বড় নিরিবিলি বই রইছো, হ্যাঁ? কিতা কররায়? আছো নি বালা? দূর হ, তুমি আমার ভাবি, ভাবির কান্দাত বইতে কিতা, ইয়ো, আবার ট্যাক্স কর দিয়াও খাওয়া লাগে না কিতা? আছো নি বালা? জি, আছি বালা। আপনার বাড়ির সব বালা নি? অয়, আছইন বালা। একদিন তো ফাঁকানিত যাও না। সময় পাই না রে ভাই, যাইমু না একদিন। ও, আখতা জানে কইলো, কই বলে ভাবিরে বহুত দিন ধরি দেখছি না। এক নজর দেখিয়া যাই। বালা করছইন ভাইসাব, তে একটু হরিয়া বইন না হেনে। ও দেখো চাইবা, ভাবিয়ে কিতা কইন। হ্যাঁ? আমি দেওর, দেওর যদি একটু কান্দাত বইয়া একটু রঙ্গ রহস্যর গপ করতো না পারে, ঠিক কও চাই, ইটা খাটে নি? ঠিক আছে, দয়ার কুটুম তো তাইনও দেখলে সমস্যা অই যাইবো গি। না, না, কিওর সমস্যা অইতো? কে রে? কে কার দেওর? ইয়ে। না, কইলাও, চাচাজি কইলাও, না অইলে ভাইসাব ডাকিলাও, ভাইসাব ডাকিলাও। না, ইয়ে, কইতাম চাইরাম, ইয়ে, নাও আইছলাম, কই বলে, এই! দুঃখর গপ করিয়া যাই। ভাই, তুমি দুঃখর গপ করিয়া যাই। কার লগে গপ করতায়? চাচির লগে নি? চাচির লগে নি? খাতলো ঠিক করিলাও মিয়া, বুঝছো নি? খাতলো ঠিক করিলাও। ইয়ো, চাচা, মাইন্ড করইন না জানো, ও ভাই, আর মাইন্ড করতাম, কার লগে মাইন্ড করতাম? না, না, মাইন্ড না, মানে মাইন্ড ইংলিশে কইছি বা, ইয়ে, ও, সে কই বলে, তাইন অনো বওয়াত দেখিয়া অবায় যাইরাম তে কই বলে, এক গাল মাতিয়া যাই। তুমার লজ্জা শরম কইয়া কুন্তা নাই নি মিয়া, হ্যাঁ? লজ্জা শরম নাই নি? অউ যে টাস্কার উস্কার যে নাই, একেবারে যে বাদো মাইয়া মুখ এখান অই গেছে, এর বাদেও তুমি যে অউ যে খাতলো তখান করো, কিতা করতা খিয়ালর মাঝে, জুয়ান কালো করছো, মানষে মানিয়া নিছইন। আবার তার সময় রইছে নি? এর মাঝে তুমি আমার লগে ইঙ্গর গেজি মারাইতরায়। ও ভাই, বাড়ির পথ যাও, বলা নে এক মাত পাচ্ছ না। হয়, চাচি, যাইয়ার গি, চাচা, যারাঙ্গি, আর কিচ্ছু কওয়া লাগতো নায়। বালার লাগি আইছলাম রে, মন্দ অই গেল। বালার লাগি আইছলাম, চিন্তা করতে হয়নি। মানে যে কইন, খাসলত যায় না মইলে, আর আমল যায় না দইলে। আর তুমি কিতা গো, হ্যাঁ? ইটা যে হিসাব করলে সম্পর্কে তুমার বাড়ি ফুত, অখান তুমি একটু খিয়াল করতায় না নি কও, হ্যাঁ? দেওর কইয়া তুমি মাতিতরায়। তার বেটার লগে লগে কিতা তুমিও লাজ শরমর মাথা খাইছো নি? যাও গো, তুমার হিসাব বিয়ালে লইমু। আইয়া যাও, ঘরো লইমু তুমার হিসাব। ইয়াল্লা গো নাতিন, ও নাতিন, দিন দিন তোর কালার যেমন বারই যারগি। ও সোনা মাই, যে লিপস্টিক লাগাইছস গো। সুন্দর অইতাম নানি নানা, দামি সাবান ইউজ করি। কিজাত সাবান ব্যবহার করস রে? আছে একটা। সাবানে মানুষ অত সুন্দর অয়নি, হ্যাঁ? সাবানর নামখান কস না নে, তোর নানিরে অউ সাবান দি ঘষাইয়া একটু সুন্দর করলাম নে বে। ও নানা, দামি সাবান মাখলে খালি অয় না, দামি ফেস ওয়াশ মাখা লাগে, ক্রিম মাখা লাগে, পার্লারো যাওয়া লাগে। ইতা তুমি নানিরে আনিয়া দিবায়নি আর পার্লারো লইয়া যাইবায়নি? এই বুড়া বয়সো তোর নানিরে পার্লারো লিপস্টিক লাবিস্টিক, ফেসবুক ফাসবুক কিতা করে, ইতা লাগাইয়া কিতা অইতো? কুনু লাভ অইতো নায়। আমি তোর মুখেদি চাইলেই তো আমার জিন্দেগি কাটাই দিতাম পারমু। ইতা কিতা কও তুমি? নানিরে ফেস ওয়াশ ওটা কিনিয়া দিও, তে নানি আমার থাকি আরো বেশি সুন্দর অইবা। দূর যা, ইগু বুড়া অই গেছে গি বে। তুই তো অখনো হবে উঠ রে। আনিয়া দিয়া দেখিও জোয়ান অই যাইবা। আচ্ছা, অখন আত খান্তা ছাড়ো, মাইনষে দেখলে কিতা কইবা? এ কিতা কস? হ্যাঁ? না, না, নাতিনরে ধরছি। ইনো কুন বেটায় কিতা কইতো গো? গাঁওর মাইনষে মাতিলে কিতা মুখো ধরতায় পারবায় নি? মানুষ আর মানুষ, মানষে কিতা কইতো বে, হ্যাঁ? তুই আমার নাতিন, আমি তোরে কান্দো লইয়া নাচমু, এর লাগি কুনু হালার কিচ্ছু আইছে গেছে নি? আচ্ছা, ঠিক আছে, অখন ছাড়ো। ছাড়তাম নি? অয়, ছাড়ো। ছাড়ি দিলাম। এ, ইয়ো, নাতিন, আমার আখতা একখান মনো অই গেছে গি বে। আমি যাইগি, বুঝছো নি? আচ্ছা, যাও। তে তোর লগে দেখা অইবো, যাও গি। হ্যাঁ? দেখা অইবো। যাও, যাও। আচ্ছা রে বইন, আচ্ছা, আচ্ছা। আল্লাহ মালিক, এত ফিসলা বেটা রে বাবা, আতো ধরি আমার আত খান্তাত বেদনা বানাইছে। বেটায় ঘুরে দেখলে অখন থাকি হরি হরি থাকা লাগবো। ও টাকু ভাই, টাকু ভাই। করগুয়া। কই বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বারউক্কা, বারউক্কা, থুড়া দরকার আছে, বাড়ি যাউক্কা। কিতা ব্যাপার? ভাবি বাড়িত আছইন নি? আছইন তো। ভাবিরেও আনো। আর ফুড়ি কিতা বাড়িত আইছে নি না কিতা আল্লায় জানো। আছইন তো, ঘরো আছইন, বুঝবাইলাম না ব্যাপার। আইলায় আমারে ডাকো দেখি, ভাবিরেও টুকাও, ফুড়িরেও টুকাও। আল্লাহ, জরুরি এক মাত আছে রে বা, তারারে বার করো। ও বা, আছইন নি বারো যা। এখন দিন দুনিয়া বুঝছো নি উল্টি গেছে। এখন আর আগর লাখান কুন্তা রইছে না। অউ যে তুমি পাষাণর লাখান বাড়িত বই রইলায়, ফুড়িয়ে কই যায় কি না যায়, কার লগে মাতে কি না মাতে, ইতা খিয়াল রাখো নি মে? এই মসদ্দর, কিতা আউরি আনে তানে মাতস, কিতা অইছে, কিতা ব্যাপার, আমারে তো খুলিয়া কইতে না নি। হায় রে হায়, আর কিলা খুলিয়া কইতাম? তুমার ফুড়ি কত সময় আগে বাড়িত আইছে? মনো অয় থাকি বেশি অইলে 5 মিনিট অইবো, ডাকিতা। অউ আছিল কুনানো, ফুড়িরে জিকাও। ও আচ্ছা, এই ফুড়ি, হাছা তো, কানো আছলে তুই? হ্যাঁ? আব্বা, চাচায় তো জানইন, চাচারে জিকাও। ভাইসাব, কিতা অইছে? একটু কইন চাইন। ভাবি, বিষয় তো অইলো জটিল। আপনার ফুড়ি কই যায়, কই অয়, কার লগে মাতে, কিতা করে, একটু খুঁজ খবর রাখার দরকার, বুঝছইন নি? অউ মনো করউক্কা আমরা যে সোনাউল্লা, ইগু তো অইলো আস্তাটা ফিসলা, ইগু জোয়ান বুড়া ফুড়ি কুন্তা মানে না, যেছা গুরা আতো ধরিয়া মাতে। আচ্ছা বা সোনা, আপনারা কইন চাইন, আতো ধরিয়া আবার ফুড়িন্তর লগে কিতার মাতে? তুই নানা কুটুম লাগস, বালা কথা, ঢং ঢাং কর মুখ দিয়া বেটা আমরা। তুই আতো ধরিলিতে কিতার লাগি শিয়ান সকলি ফুড়িন্তর? কিতা? চিন্তা করতরায় নি, অত বড় সাহস অইছে নি তার, হে? আমার ফুড়ির আতো কিতার লাগি ধরতো বেটায়? খালি তুমার ফুড়ি নায় বা, ইলা গাঁওত বউত ফুড়ি নাচইন, আতো ধরিয়া ঢং করিয়াউ কইবো নাতিন কুটুমের লাগি ধরছি। নাতিন কুটুম না নি? এই, তুমি ঘরো যাও, ঘরো যাও চাই, ঘরো যাও, আমি আইয়ার। মাথা গরম করি যাই মসদ্দর। কই যাইতায়? কই যাইতায়? এখান আর জিকাইও না, তুমি আমার লগে আও। এই ফুড়ি, আয়, তুই আমার লগে আয়। আও। লক্কানে আয়। চিন্তা মনে হয় সোনাউল্লার গেছে, নায় নি? আও, তুমি আও। আইতারে জাতিলিতাম গিয়া। আমার মনটা বালা নায় রে, আমার দিলটা বালা নায়। খেতার খেতার করে খালি আমার ময়মনার মায়। আমার মনটা বালা নায়। কত করি কইলাম আমি আব্বা সাবরে কইয়া, 1 লাখ টেকা আনস না নে কারবারর লাগিয়া। কইলে কথা হুনে না ভাই, উল্টায় আরো চোখ রাঙ্গায়। খেদার খেদার করে খালি ময়মনার মায়। ওই, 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 সোনাউল্লা, ওই, ওই, আগো। ও না হামাও, ও না হামাও, ও না হামাও। কিতা? কিতা? তুমারে তুকাইরাম বউ সময় ধরি। হ্যাঁ? আমারে? কিওর লাগি তুকারায়? না, না। তুমারে দাওয়াত খাওয়াইতাম আমরা বাড়িত নিয়া। ওটার লাগি আমি তুকাইয়ার। সারা গাঁও তন্ন তন্ন করিয়া তুমারে পাইয়ার না, অউ শেষ পর্যন্ত পাইলাম। ইয়ো, চাচা, আপনারা হকল যে একলগে দল বান্ধি আইছইন, আপনারার গেছে আমি কিতা কুনু অপরাধ উপরাধ করছি নি? না, না, ই কিতা কও? অপরাধ আর তুমি, ইতা তো সাজে না। ও টাকু ভাই, এ রে, ই কিতা মাতরায় বেটার লগে? যেখান কইতায় অখান ক্লিয়ার করি কও। ওই, ওই, মন তো চায় নানি, অউ যে আতর লাঠি যেগু, অগুয়া দিয়া নানি, দুম বাড়ি দিতাম দুই চাইর আলি, সারার বাদে অউ বস দেখিয়া আর কি। আর বিবেকে মানে না, বিবেকে বাধা দে, বিবেকে বাধা দে। চিন্তা করো বা সোনা। কিতার লাগি বেটা আমারে লাঠি দি বাড়ি মারতায়? হ্যাঁ? চিন্তা করো, ফিরতি ফিরতি মুখ জিয়াইতরায় কিলা? হ্যাঁ? অউ যে পথে ঘাটে তুমি আটা ফিরা করো যে, অউ যে শিয়ান ফুড়িন যে তুমার নাতিন অইতো পারে, আরো কুন্তা অইতো পারে, তুমি কেনে বা ইগুর আতখানো ধরতায়? খালি ফুড়িন নায় বা, গাঁওর বেটিনও ছাড় নাই, সবর লগে বেটায় সমান ফিসলামি করে। কেনে বা সোনা ইতা করতায় তুমি, হে? ও বা মসদ্দর মিয়া, তুমি রে বা আমারে দুষী বানাইলাইলায়। ও বা, আমি তুমার ফুড়ি, ইগু হুরু থাকতে ইস্তক নাতিন হিসাবে ফালিয়া ফুসিয়া দেখিয়া শুনিয়া বড় অইছে। ঢং করিয়া তাইর আত খানো ধরছিলাম, এর লাগি তুমরা রাস্তার মাঝে আমারে ইতা কি জাত ঢং মিয়া? হে? ইতা কি জাত ঢং? মুখ থাকতে তুমি আতো ধরা লাগেনি? হে? ফাইজলামি করলায়। ঢং করতায়, তুমি মুখ দি করতায়। শিয়ান সকলি ফুড়িন্তর আতো ধরিয়া কিওর ঢং, অখানতা বুঝাও চাই। ওই, ঠিক কইছো টাকু ভাই। বেটারে খাইছলত বউত পুরানা। বেটায় ফুড়িন্তর লগে, বেটিন্তর লগে আতো না ধরিয়া মাততা পারইন না। ওই, ওই, তাইন এদিনকু অলা আমার আত ধরছইন। ধইরা দুইজন গাঁওর মানষে দেখছইন, আমার যে বদনামি লটাইছইন মাইনষে, আমি অখন মুখ দেখাইতাম পারি না তাইনর লগে। তাইন সব সময় খালি আতো ধরি মাতইন মাইনষর। ওই, ওই, আমারও আতো অলাখান কতদিন ধরছইন, আমি কেউরে শরমাইয়া কিচ্ছু কইতাম পারি না, মাইনষে দেখলে কিতা কইবা? ও বা, ই যে পরিস্থিতি লাগছে দেখরাম, আমরার বইন বাগনিন বাতিজিন অকল রাস্তাঘাটে তো আটতা পারতা নায়। আর এক কাম করউক্কা, আপনারা একটা ইগু উচিত পদক্ষেপ নেউক্কা, যাতে তাইন পরবর্তীতে ইরকম আর কাজ কাম না করইন। ওই, ওই, বাতিজায় ঠিকউ কইছো, বালা এগু পদক্ষেপ না নিলে হে বেটা ইতা করবো সব সময়। আমার কথা অইলো গিয়া রে, ইনো ময় মুরব্বি যারা আছইন, সবে মিলিয়া একটা পদক্ষেপ নেউক্কা। আমি নিজর চউখে দেখছি বাতিজি ফুড়ির আতো ধরিয়া বেটায় তামশা তুমশা করের, এর লাগি আমি ঠাকু ভাইরে গিয়া কইলাম। এখন কথা অইলো গিয়া রিয়া, হকলে মিলিয়া ময় মুরব্বিরে জানাউক্কা, জানাইয়া আর কঠিন থাকি কঠিন শাস্তি দেউক্কা, যাতে বেটা ইতা না করতা পারইন। মসদ্দরেও ঠিক কথা কইছো। গাঁওর মেম্বার, প্রধান যা আছইন, সারারে জানাইয়া, ময় মুরব্বি যা আছইন, সারারে লইয়া বইয়া ইখানোর একটা বিহিত ব্যবস্থা করা লাগবো। যদি দরকার পড়ে, আমি থানাতও জানাইমু, জানাইয়া বড় বাবুরেও আনাইমু। চাচা, কইছলাম কিতা, আমি তো রে বা আমার মনটা বড় সরল, বুঝছো নি? সরলর কারণে ইতারে তো আমার নাতিনর চউখে দেখি, এর লাগি আমি মায়া মহব্বতর কারণে আমি ইতার আতো ধরিয়া তারার লগে থুড়া ঢং করিলাহি। ও ভাই, হুনো চাই, ইতা কিতা আগর লাখান হুরু রইছইন নি? হে, ইতা কিতা কুটি কুটি রইছইন নি, লেদা রইছইন নি? ইতা তুমি আতো ধরি মায়া করতায়। ইয়ো, তে করাম রে বা চাচা, আমার ইয়ো, কিতা কইতাম, আমার বিবেকে ধরের না। আমি ধরি ধরি অভ্যাস অইগেছে গি তো, বুঝছো নি? এর লাগি আর ইখান অভ্যাস ছাড়তাম পারি না। তো চাচা, আল্লার ওয়াস্তে রে বা, ও মসদ্দর মিয়া, চাচারে একটু বুঝাও। আমি ভুল করিলাইছি মনে হয়, তারা অখন যে বড় অইগেছে, ইখান বুঝতাম পারছি না। অবশ্যই ভুল করছো। হ্যাঁ? আর ইতা ভুল কুনুদিন করিও না। হুনো, এরা অইলো গিয়া আর এখন শিয়ান সকলি অইগেছে। তারার এখন আতো ধরা ঠিক অইতো নায়। ছোট বাচ্চাইন যারা মানষে মায়া করিয়া, আদর করিয়া আতো ধরে, কুরো লয়, তুমি হেরার লগে নি হেরারে মিলাইলে অইবো নি? আইজ যদি অউ যে ফুড়ির আতো ধরলায়, বারার একজন মানুষে দেখলে, ই ফুড়ির বিয়া মাতাইলে বিয়া অইবো নি? হ্যাঁ? ঠিক তো নায় বিয়া মাতু। মানষে দৌড়িয়া যাইবো, কইবো অলা অলা ঘটনা। মানুষে তো এখানটা আরো তিনখান বানাইবো। বানাইবো। এর লাগি সাবধান, সাবধান অইয়া চলো, তুমি মুরব্বি মানুষ। ওই রে বা। ও সদ্দর, ও সদ্দর, অউ যে আমার ফুড়ি গুতার, অউ কত জাগা থাকি বিয়ার আলাপ সালাপ আর। আমি বইয়ার না, কিতার লাগি বয়স কম হিসাবে বইয়ার না। অউ তুমি নিজে চিন্তা করো, অউ পরানর যদি তুমি মায়া দেখাইয়া এলকু আতো ধরাত লাগি যাও, তে অইবো নি কও? না, না, আর ইতা করতায় নায়, হকলর গেছে মাফ চাও। ও বা, চাচাজি, আল্লার ওয়াস্তে রে বা, আমারে আপনারা মাফ করি দিতা। আর তুমরা গো বইনাইন, আমার নাতিনর বয়সী তুমরা, তুমরা আমারে মাফ করি দিও রে গো আল্লার ওয়াস্তে।